রকি, কোন জাগাত তুমি? অয়, আমার বাসাত একবার তুমি আও, কাম আছে তুমার লগে। অয়, অয়, সকাল আও। আচ্ছা, সকাল আও, সকাল আও। যে সুন্দর বাড়ি, বিরাট তো। ওয়ালাইকুম আসসালাম। কিতা অবস্থা তো? জি, ভালা। কিতার লাগি ডাকিছিলাম? ডাকছিলাম তোরে, অনো আয়, বও, আইয়া, বও। জি না, আপনার সামনে বইতাম। অসুবিধা নাই, বও রে বাবা, বও। জি। বও। কিতা অবস্থা তোর? ডাকিলা কেনে আমারে? ডাকিছিলাম তোরে, আমার তো আত উঠলে দিয়ান প্রভাবশালী মানুষ, গাঁওর ফুয়াইন, তোরে যেতা কই, সব কথা আমার মানুষ। জি। অখন তোরে ডাকাইছিলাম আমি, গাঁওত চুরি চারি যেতা কর, তে কস, আমারে পাইবে, আমি তোরে ধরিয়া আনমু। আমারে দিতে অইবো। অইবো রে বাবা, তোর দা হদ অইবো, তোর মাত শুনছি আমি, এখানে তোরে আমি ডাকাইয়া আনছি। বুঝছত নি? অখন অইলো গাঁওত চুরি চারি যেতা করবে, ধরা খাচ্ছে, আমারে কইস, আর যেতা আনবে চুরি করিয়া আমারে আধা দিবে। আর আধা অইলে মনে অয় বেশি। আমার লাগি বেশি। আমি কত কষ্ট আমি এখন তুই ধরা খাস, বুঝলি, এখন আমি তোরে ছুটাইয়া আনা লাগবো, এই দায়িত্ব আমার। এখন তো তোরে কেউ ছুটাইয়া আনতো না, আমি আনতাম আমি। আমারে আধা দেওয়া লাগবো। ঠিক আছে, আমার লগর এগু আছে, তারে লইয়া আশা করি। আচ্ছা, আর ইগুরে লগে আনছস না? না, ইগুরে আনছি না, ই কিছু আসবো আপনার বাড়িতে। আচ্ছা, ইগুরে লগে রাখবি, বুঝছস নি? আর এখন কই যাইতে? না, আর যাই। আল্লাহর আল্লাহ। আমার বা খেয়াল রাখো। খেয়াল রাখো, যা। যা। আল্লাহর আল্লাহ। তুই বুঝতাই তো না, তোর আতো সিঙ্গল বিঙ্গল। হালা রে ভাই। ও ভাই, তোরে আনছি কেনে বুঝতে না নি? আমার কাম কাজ আছে। ওই কাম কাজ আছে, বাবা। এখন চিন্তা করছি কিতা জানো? আচ্ছা, রে, কইছি পাতি নেতা যে আছে। মুসা লাউ। ও, মুসা লাউ। হে তো আমারে ডাকাইয়া নিছিল, নিয়া কয়, কিতা কয়? তুই আসলে তো গাঁওত তোর ভালা একটা জনপ্রিয়তা, এখন তুই এক কাম কর, ইতা গাঁওত ইতা ত্রাস সৃষ্টি করতে গেলে ইগুলা আমি সামাল দিমু। বন্দুক রে বাবা, ইগুলা আল্লাহ তোমার। ও, মানষেও ডরায় না। এখন আমি তো চিন্তা করছি যে হে তো মনে হয় কি বড় বড় মুরব্বি অকলর লগেও তার আত আছে। ওগুর। ও, এখন চিন্তা করি আর আমি তো সারা রাইত চিন্তা করি দেখছি, আমরা যদি ডেইলি মনে হয় কি ছাগল দুই দেড়টা করি নিয়া মানষর খালি বেশি নিয়া সারা নিমুগি 2000 যদি পাই বেড়াবে, তে 6 মাস যদি নিলা চলি, তে আরো 6 মাস যেছা অইলে চলতাম পারমু, বুঝছত নি? ও, এখন অখান চিন্তা করি আমি কই আর ডেইলি আমরা ছাগল চুরিত লাগি যাই। অইবো, অইবো। বুঝছত নি? তোর তো সহযোগিতা, তোরে তো পাই না আমি। তুই সহযোগিতা করতে সব সময় আমার লগে থাকতে। আমি তো আছি। বুঝছত নি? আর দুইওগে নিমু খালি ও অনো নিয়া এমনে ছাড়িয়া থইয়া আইন বে। উটরর বন্ধ নিয়া। ইতা এমনে ছাড়িয়া মানষে ছাগল ফালাইয়া যাইন নি। আমি তো কই আর অন থাকি ডেইলি নিমু। আর নিয়া মনো কি বেচিমু। জাগাও আছে আমার, বেচার জাগা আছে। ও দত। ও, ও, কসাই উগুটাইন বেচিমু। তে আর এখন ল বা যাই আমরা। চলো। দেখরায়নি, আমারে সাতাইল, অনো গাছ আছে, আও, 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 আও। ওরে গো, তো রাগ করিও না। আইও, আইও। আও, আও, আও। আও, আও। আরে ও ভাই, তোমার ছাগল তো পড়ে গেছে দেখি, আরে বাবা। ওরে ও ভাই, পড়ুক, আল্লায় দিছেন রে বাবা, ও, তোমার এটা ছাগল দেবা, আলহামদুলিল্লাহ, পড় হইছে তে বসুন রে সুবা। আমার একটা ছাগল দেবা। তুমি তো গাভিন, আর ওখানে দিছিলা ভাগি, ফালিতে আরিতে বহুত কষ্ট করি ফালি, গাভিন দিছি আবো। কোন দিন পড় হইব আল্লাহর হুকুম হইব, ওরে বাবা। দিন পড় হইব রে বাবা। ওরে আল্লাহ খুব সুন্দর বাচ্চা দিছে রে। আচ্ছা। আল্লাহ হাত বাচ্চা রে বাবা। আমি ওগুলা দিন গাছ জ্বালাই রে। ও, দেও ভাই। অনো দেখি গাছ আছে, আমি গাছ আছে। ও, দেও, খালি দুটা খাইতে পারবো। খাইব রে বাবা। তুমি দেখছো তো, আমি খাওয়াই শোনাই দিই। আইও গো, আইও। দুইটা বেলায় রে, দুইটা বেলায়। আয়, আয়। তুই তো আর দেখি তুমি দিও বন্ধু, কুকুর আছে। কুটি কুটি বাচ্চা নিয়ে খাই দিবা। আচ্ছা ভাই, আমি যাই আর। আচ্ছা রে ভাই, খেয়াল রাখো। একটু খেয়াল রাখি। আচ্ছা। তারা দৌড়, আমি যাই আর কি, ধর। ওই যাইস না, কুনটা দেখছো তুমি? ঠিক আছে। ওই দে। এই মেরা নেই। মাল মরি গেছে। পয়লার দিনও সিদ্ধান্ত করতেও আই পাই দিছি। বাচ্চা লগে দাম বেশি ভাই। কপাল বালা ভাই। কুল, কুল, বান, বান। কুল, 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 সকাল কুল। দে, মানাই দে। পয়লার দিনও দেরে নি বাচ্চা লগে দামে বেচা যাইব রে। কার? আয়া, মালিক। মুসলারে তুরাতুরি দিবি, দিলি। দূর। জানা দি কাম। আরে বাইলো রাম খালি, উঠো গো, উঠো। উঠো গো, মাই, মাই, উঠো। ভালো যাও, উঠো, উঠো। আবার দিবি। উঠি যাও, তুমি উঠি যাও। ও, বাচ্চাদের সব লাগবে না। ও ভাই, এই ধর রে আমার। আচ্ছা, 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 আচ্ছা। আরে বন্ধু, কার ছাগল? ইয়ো, মেরামেরি লইয়া। ও ভাই, এনে কালকে বিয়া করছিলাম। আর ইগু আনছে, আনি আনলেও বাচ্চাটা লাগছে রাই। বললা অবস্থা। বললা অবস্থা। মরে তুই জানাইলে না বেটা, তোমরা কত লাকি রে, ইয়া, বাচ্চা রে, সুন্দর সুন্দর। এই যে, এই যে, এই যে, বাচ্চা দেখ। নজর লাগবে, নজর লাগবে না। বাচ্চা, বাচ্চা সুন্দর আছে রে, যাও। ও, তে এখন বন্ধ নিয়া দিতেন দেখরা। বন্ধ ভাই, ভাই, যাও, যাও। ও, তে আচ্ছা, যাও রে, তুমি। যাও, তুমি যাও। ও। ও বলছে, আজ মাল মরবো রে। ইয়া আল্লাহ রে, ইয়া আল্লাহ, ও মনে ছাগল আসিয়া গেলাম রে ভাই, ইগু কেনে নিল? ইয়া আল্লাহ, ইগু নিল কেনে রে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ভাই, কে কিতা গাছ কিতা নিল? ইবা গেল নি? কোন বাদে? ইয়া আল্লাহ, ইয়া আল্লাহ, ছাগল কেনে নিল রে ভাই, ইয়া আল্লাহ, বাড়ি গিয়া কিতা বিচার? বাড়ি গিয়া কিতা বিচার? বাবারে গিয়া কইবো, "বাবা, ছাগল চুরি অই গেছে, ছাগল চুরি খাই গেছে, ইয়া আল্লাহ।" গাছ পাইছি না। অনো দেখি আর গাছ আছে, অনো বান্ধি রাখি আর যাই। বাদে এমন দেখমু। খালা। দেখি, ডাকিব, ডাকিব। এই মুখো ধর, মুখো ধর, ধর। তুই যখন সকাল যখন, মুখো ধর, দিনের কাল দেখ। এই কাম হয়ে গেছে রে। এই আমার লগে রে, তুই একলা বাস হয়ে গেছে। ইয়াল্লা কি বেটা, হিগুরে তুরা দিন। হিগুরে দিতাম, শুরু করে দিন। কিতা রে বাবা, কান্দো কেনে? না রে বাবা, এই হল যে নাকি দেখলা ছাগল এগু। ও আর বাচ্চা দুইটাও দুগু রেখে চুরি করে আমার রে বাবা, গাভিন ছাগল গুতা আনি গেছে। ওরে বাবা, আর কিতা করবা? এখন আর চলো দেখি গিয়া এখন, আও, আও। কিতা রে বাবা? কিতা রে বাবা? বুঝেন রে বাবা, আমার ছাগল এগু দেখলা নি, আর বাচ্চা দুইটা, ও, অনো বান্ধিয়া দিছলাম রে বাবা, ও জায়গা থেকে গেছলাম। ও। আমার বাবা গাভিন ছাগল এগু হারাই গেছে রে বাবা, তুকাইয়া পাইয়ার না। আর আমার বাড়ি ছাগল। ওই যে খুবর গান মুসালা না নি? ও। তারা তো দেখলাম বাচ্চা দুইটা আর মেরামেরি এগু লইয়া যায়। কি জাত কালার রে ভাই? ওই, ও তো মেরা রঙ্গা কই না? ওই, ওই দুটা তো আমার রে ভাই, আমার রে ভাই। ওই যে মুসালা, মুসালা কইছে তার ভাইর বিয়াত বুলে, তার ভাইর বিয়াত চাইছে। দেখরা দি রে বাবা, এই আমার ছাগল ইটা তোমার নি? ওই রে বাবা, ওই আমার। ও মুসালা লই, ইটা নু গুল্লি করিলাম রে, গুল্লি। না রে বাবা, গুল্লি করো কা, বিচার দিমু রে বাবা, আও। আও গিয়া বিচার দেওয়ার যাই, আও। আমি যাই আর কি, তোমার ভাই, ভাই, ভাই। আচ্ছা রে বাবা, আও। যাই আর কি। আরে বাবা, এই অনো বই আছে। ছাগল তো আমি লইয়া পাইলাম না। আহ, ও। এখন তো কিতা করতাম রে বাবা। ও যেন এগু যেন চোর নানি এগু। ও আউরি যেন বাল্লাই বাল্লাই আটে। ওকে যেন কইছো, ওগুরে লইয়া। ও যেন একজন যেন পার্টি নেতা, তাইন যেন বাইরা বাইরা জাগাত গিয়া বিচার করইন। পিস্তল আলা। ও পিস্তল আলা। ও এনর গেছে যাই। এন কুনটা পরামর্শ দিলে দিবা বা তাইন বিচার করি দিবা। ও, আর তার লগে তো মারি করি পারতাম না, মারি লিবা রে। ওরে, ও তার লগে তো আর মারিত পারতাম না, বুঝছো নি? আমরা এক কাম করি, এখন তানার বাড়ি বিচার লইয়া তো যাইতাম আমরা। আচ্ছা, ও আগেও চোর ওগুরে তুকাই, ওগুরে কইয়া লইয়া যাইমু। আচ্ছা, চলো, চলো। কিতা রে ভাই, তোমারে তো অতদিন থাকি আমরা টুকাইয়ার। কিতা রে, কিতা দরকার? টুকাই চাইলো, বহুত সময় থাকি। কানুন গাও না দেখি খালি কল্লা ঘুরাও। কিতা করা, জিকির মাতরা না গান গাইতরা? কানুন পারি না। আচ্ছা রে বাবা, ইতা ফালাও। এখন আমরা দরকার অইছে, অউ দিন কইছে না, ছাগল চুরি করলাম, মুসলা। তো ইতার লগে আমরা পারতাম না রে ভাই। এখন তুমি রে ভাই একটা সাহায্য করো। তুমি কিতা সাহায্য করতাম? তুমি রে বাবা ভাই, অউ দিন পাতি নেতা নানি, ও থানায় গেছে, আমরা নিয়া দেবে রে ভাই। আমরা ডর করে রে বাবা। না রে বাবা। পাতি নেতা যে মুসালা দেখে ছাগল নিছে আনে, ওলা বন্ধ। আচ্ছা রে বাবা, দেখা করে, তুমি থানায় গেছে যাই রে বাবা। আরে, এটা কথা। আচ্ছা রে বাবা ভাই, একটা বার তোমার হাত ধরি রে বাবা ভাই। আচ্ছা, আচ্ছা, আইও রে আচ্ছা, বাবা, আচ্ছা। আইও রে, আইও রে, আরে ভাই, আমার কথা শুনো, শুনো। কাইল সকালে, কাইল সকালে উঠছো নি? পাতি নেতা আমার গুন্ডাইন লইয়া অনো মিটিং করো। গেলে সকালে যাওয়া লাগবে। আচ্ছা। আরে বাবা, আমি তোমার করে তাম, আগুয়া মাছ। আচ্ছা রে বাবা, আচ্ছা, আচ্ছা রে বাবা, আচ্ছা। যেতে যাও, আমি সকালে আইবো নে। আচ্ছা, আচ্ছা, যাও। আমি অনো বই দিয়া। মনে করি আইও রে। যাও, আমি আর অনো বই, যাও। ও, চিন্তা করতায়? চিন্তা করিয়ার, লিডাররে তো টেকা বাক্কা অই গেছে, ছাগল তো বাক্কা ওটা বেশি না। ঘুরে তো দেওয়া লাগবো কিছু টেকা। আরে, তিন বাড়র আধা বাড় দেবো। তুই যে নিতা মাতো, আমি তোরে এখন কথা। তুমি মাররায় উড়াই। না, আমি টেকা মারতাম। আমার মাতো তে তুমি ইগুর পক্ষে ধরো কেন? এখন যদি কুনানো ধরা গাছ উড়া খাইলে ছুটাইয়া আনবো যে, সেনু বাবাইনতে ধরিয়া দিলাইবা থানাত। ও রে, ওখানো ঠিক। এ অইলে তার ইতা উপরর লেভেলর মানষর লগে তার খা খাতির আছে, ছুটাইয়া আনতো পারবো। তো এই চলো, তারা দিয়া, দিয়া। বাস, ভাই, সব বলে দিছে, কেমন টেকা? কত, কত? বউ, বউ, বউ। 500 টেকা। ও দেখ, ছাগল বেচিছি। 500 টেকিও আছে, 100 টেকিনও আছে। কিতা কথা? ও লিডাররে তুলা দিমু, আর বাকি আমরা রাখ। দিয়াই। ও, আর দিয়াই। গুন্ডে। কিতা রে, তুই ডাক দে। এই! এ কিতা চুরি? রকি ভাই। না রে বা। তাই না আমরা যা রে, তোমরা আমার নাম লই তোমরা গাঁও চুরি লাগাই দিলে। না, আমরা ও, আমরা প্রমাণ আছে, ও তারে জিকাও, ও তারে জিকাও। ইয়া, এই, তোমরা ইনো কি তারে জিকাও। আমরা কিতা চুরি? আমার এই! আমি তারা হয়ে দেখছি, ওই না, তারা দুইজন না। দুইজনে দেখছি, মেরামেরি দুইটা লই গেছে, এগু বাচ্চা, দুইটা বাচ্চা, এগু মেরামেরি। আমার, আমার, আর, যা রে। আর তার তোমরা লাগি গেলা আমারে অপমান করা। তোমরা গান কইলো, বাইর বিয়াত পাইছে, এগু তার বাবির লগে পাইছে। তোমরা আন্দাজি থাকো, তোমরা আমারে এখন আমারে জোর করে দিতে। চুরি করলি, চুরি করলি, কিতা করলি? এখন আমারে অপমান করা লাগি। তুমি কই আইছো বল? আমি কই কইলাম? এই, মাতিস না। ওই আনছিলা, তোমারে আদা নিতে পারে, আমরা আদা নিতে পারি। ও, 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 আমরা তো জানি যে তোমার গুন্ডা, আমরা আইছি। তুমি কইয়া দিলে, আদা, আমরা আদা তো তোমার নিতাম। এখন তো তোমার রনিয়ে কইলো, এই, হে রে, তুমি রোক, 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 রোক। আচ্ছা, এখন অই গেছে, এখন আর করবা না। তারা আমারে, তারা লাগি গেলা, তারা দেখে লাগি গেলা আমারে, এখন গাঁওত আমারে তুমি না লাগি গেলা। না, না, চুল অই গেছে, এখন তোমরা তোমার কথা তো তারা চলবে। অই গেছে, কিতা করবা? আমি আর কথা কই। আপনারার মতো যারা লিডার আছে সমাজে, তারা কিন্তু আমার লাখান, তার লাখান কিছু বেকার যারা আছইন, আমরা ভাই বন্ধু, তারারে কিন্তু আপনারার মতো লিডার অকলে, বড় বড় লিডার অকলে নষ্ট করে, নষ্টর পথ দেখাইয়া দেয়। বিষয়টা অইছে, তারার যে ছাগল চুরি করা, ইটা তো আমরার মাথাত, আমার মাথাত বা তার মাথাত, আমরার তো কেউরর মাথাত আছলো না। আপনে কিন্তু ইটা আমরারে উদ্যোগটা নেওয়াইছইন, বুঝছইন? আর এখন দেখো রে বা, তোমরা গুরু ভাইয়াইন, বুঝছো নি? আমরা ওই ভুল করি দিছি, আর তোমরার ছাগল ইগুন আমরার কাছে আছে। আর আমরা যে তানোর কথা এই চুরিটা করছি, আসল বিষয় তোমরার ছাগলটা চুরি করা না। লিডারর লাখান কিছু মানুষর মনো কি মুখোশধারী কিছু মানুষ আছে, তারার মনো কি মুখোশটা খুলার লগে তানোর কথা মতো আমরা কাজটা করছি। আর তোমরা আমরা আশা করি ক্ষমা দৃষ্টিতে দেখবা। অই গেছে, আর তোমরা ছাগলটা তোমার দ্বারা বল। তোমার দ্বারা বল। আমার মাতখান শেষ করতে দেও, তোমরা ছাগল আমার কাছে আছে, আর আমার কাছ থাকি নিবা। আর ওই যেটা মনো কি চুরি চারি, ইটা আমার নামে তোমরা গজব না ছড়াইয়া, ইরকম লিডার অলান যেলা আরো আছইন সমাজো মনে করি, তারারে তুমরা তুকাইয়া বার করো। আমরার কাছ থাকি যতটুক সহযোগিতা লাগবো মনে করি, আমরা তুমরার সহযোগিতা করমু। আমার হেও আছে, আর আমার বন্ধু, ভাই বন্ধু অকল আছে। তোমার তাহলে বিশেষ করি মানে, তারা আমরা থাকি বার হইয়া। না, আমরা ইটা তো লিডারে আমরা এর আগে কুনুদিন আমরা চুরি চারি ইটা কুনটা হুনছি না। ও তাইন লিডারে আমারে ফোন করিয়া আনাইছইন তানর বাড়ি। তুমি আমার ও জাগাত আমি বইয়া মনে করি তাইন মাতিছইন, আমারে কইছইন যে অইছে, অইছে, এখন তুমি বও। 50%। তুমি বও। আপনে আর কুনু মাত মাতিবা না, আর কুনুদিন আপনার কথায় আমরা কুনু কাজ করতাম পারতাম না। বস না, তুমি কিওর বস? তুমি অইলায় নি সমাজর চুর। চুর। যাবি, যাবি। কিতা লাগি যাইতাম? তুমি চুর। ওই যাও, তানর বাড়িত গিয়া যাই। যাই। যাও, যাও। আরে একটা চুর। আর তোমরা ছাগল আমার টাইম নিও। ওই, তুমি নিও। তোর সহযোগিতায় রে ভাই, আসলে তারা আজ সফল হইছে। একটা চুর হইছে।